నమస్తే. ఈరోజు నేను తెలంగాణ స్టైల్ కరివేపాకు రైస్ చేసిన. ఎట్లా చేసినా మీకు కూడా చెప్పనా? ఫస్ట్ స్టవ్ మీద కడాయి పెట్టుకొని దాంట్లో కొంచెం ఆయిల్ వేసుకొని కరివేపాకు వేసుకోవాలి. కరివేపాకుని మంచిగా ఫ్రై చేసుకోవాలి. మంచిగా ఫ్రై చేసుకున్న కరివేపాకుని మిక్సీ జార్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. ట్రాన్స్ఫర్ చేసుకున్నాక దాన్ని మెత్తగా మిక్సీ పట్టుకోవాలి. ఇంకేంది, ఇంకో కడాయి పెట్టాలి. పెట్టి దాంట్లో కొంచెం ఆయిల్ వేసుకొని జీలకర్ర, ఆవాలు, శనగపప్పు, మినప్పప్పు, 2 ఎండుమిర్చి, 6 పచ్చిమిర్చి, బాగా తరుక్కున్న పచ్చిమిర్చి వేసుకొని వేయించుకోవాలి. దాంట్లో ముందే మిక్సీ పట్టుకున్న కరివేపాకు పేస్ట్ వేసుకోవాలి. ఒక హాఫ్ నిమ్మకాయ వేసుకోవాలి. ముందే వండి పెట్టుకున్న అన్నం కూడా వేసుకోవాలి. దానికి రుచికి సరిపడా సాల్ట్ కూడా వేసుకోవాలి. అంతా బాగా కలుపుకోవాలి. ఇంకేంది, కలిపితే అయిపోయినట్టే. కరివేపాకు రైస్ రెడీ అయినట్టే. మరి కరివేపాకు రైస్కి కాంబినేషన్ ఏంది? టమాటా చట్నీ. తెలంగాణ స్టైల్ టమాటా చట్నీ కరివేపాకు రైస్ కలుపుకొని తింటే టేస్ట్ మస్తు ఉంటుంది.